อัปเดตใหม่ล่าสุด ชาวบ้านเจ็ดคนติดถ้ำอยู่ที่เมืองล่องแจ้ง แขวงไซสมบูรณ์ ปัจจุบันนี้ไทยและลาวส่งนักดำน้ำเข้าไปชุดแรกออกมาแล้ว มีข่าวดีอีหยังเพิ่มเติมหรือบ่ คลิปนี้จะพาทุกคนไปรับชมพร้อมกัน สบายดี FC แฟนคลับคอหมอลำ ทั้งชาวลาวและชาวไทย FC น้องธิดาลาว FC บ้านศรีวิไล FC อาอาย และกะ FC ของศิลปินหมอลำหมดสู่ผู้สู่คน คลิปนี้เนื่องด้วยความว่าปัจจุบันนี้เนาะ มีชาวลาวติดถ้ำเป็นเวลา 6 มื้อแล้ว บ่ฮู้ชะตากรรมเลยทุกคนเอ้ย บ่ฮู้ชะตากรรม ปกติแล้วเจบ่าวลาวก็เฮ็ดคลิปหมอลำอยู่ดีๆ แต่ว่าจำเป็นจะต้องได้เฮ็ดคลิปเฮ็ดข่าวเหล่านี้ เพราะว่ามันเกิดการร่วมไม้ร่วมมือระหว่างชาวลาว ระหว่างกู้ภัยไทย และก็ระหว่างฝรั่งมังค่า เป็นทีมสนับสนุน ทีมที่สองเริ่มเข้ามาฮอดมื้อนี้แล้วท่านผู้ชม มื้อเช้านี้ก็เป็นมื้อสันวันดีเนาะ เป็นมื้อที่สองของกู้ภัยไทย ร่วมกับกู้ภัยนครหลวงเวียงจันทน์ ส่งนักประดาน้ำเข้าไป กะหวังว่าน่าจะทะลุไปฮอดเนิน 30 เพราะยังอีกเพียงแต่ 30 เมตร กะจะสามารถทะลุเข้าห้องโถง กะหวังว่าเขาจะอยู่ในห้องโถงนั้น แต่ว่าเหตุการณ์มันบ่ได้เป็นไปที่ใจเฮาหวัง เฉพาะฮูถ้ำหั้นน่ะ เข้าไปเฉพาะโตคนนี่ยังยากแล้ว แบกถังออกซิเจน แบกเครื่องไม้เครื่องมือไป มันโหดคูณสองว่าซั่นเด้ จากปากนักกู้ภัยไทยบอกว่า อันนี้มันบ่แม่นถ้ำ มันแม่นฮูหนู เพราะว่ามันเป็นฮูยาวประมาณ 100 เมตร จึงไปเจอโพรงถ้ำ เพราะฉะนั้นแล้ว มาลุ้นนำกันว่าหลังจากที่นักดำน้ำหรือว่านักประดาน้ำกู้ภัยไทยลาวเข้าไป ออกมาแล้ว เขาเจ้าจะมารายงานความคืบหน้าคือแนวใด แล้วสภาพแวดล้อมภายในถ้ำมันจะเป็นแนวใดเนาะ อยากให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ใช้แรกนะครับ 12 13 เวลา 12 นาฬิกา 13 นาที ลงไป คือถ้าคู่นี้ลงดันลงไป มันแคบ มันแคบ ถังมันติดแล้วมันไปไม่ได้ นั่นด้วย โอ้โห โคตรหนาวเลย โอเคครับ เดี๋ยวเอาถังวางไว้โถงนี้ก่อน เราออกไปตัวเปล่าก่อน เดี๋ยววางแผนกันว่ายังไงต่อ แต่ด้วยหนึ่งเลยเราไม่ได้ชำนาญทางครับ ไม่ชำนาญทาง เราไม่รู้ว่าคือทางเลี้ยวทางแยกอะไรเนี่ยพวกนี้ ตรงกับทางเนี่ยดู นี่แค่ที่ด้านบนนะครับ ไม่ใช่ใต้น้ำ นี่เป็นอย่างนี้ คนเนี่ยเป็นอย่างนี้ ทางแคบมากนะครับ และน้ำ ถ้ามองความหมายง่ายๆ คือถ้าน้ำถ้ำ สังเกตง่ายๆ เลย น้ำถ้ำมันเย็นมาก เต็มที่แล้วครับ เดี๋ยวออกไปวางแผนคู่หนึ่งว่า เราจะดำเข้ามา ไม่ใช่ เราจะหาวิธีดำไปในโถงจุดต้องสงสัยยังไงดีนะครับ เพื่อให้เคลียร์ในจุดนี้ที่เป็นจุดคาดการณ์ว่าจะพบทั้งเจ็ดคนนะครับ เราลงไปปุ๊บมันถามว่าถ้าไม่มีดินตรงนั้นอ่ะ มันก็ไปต่อได้ แต่เนี้ยเหมือนพัดแล้วดินมันลงไปกอง ทำให้เราอะลงไปปุ๊บแล้วมันไปต่อไม่ได้ อัดดินตุ่ม ดินคูนอัด คูนอัด นักประดาน้ำชุดแรกของเราได้เดินทางออกมาแล้วนะครับตอนนี้ ป้า ป้าเอาก่อน เดี๋ยวนะ น้ำได้ยัง อุ้ย เหลือ แต่มันก็ยังไม่ได้ ใต้ล่างเนี่ย เห็นบ่ทุกคน มันจะต่างกับถ้ำอิหยังเกาะ ถ้ำหลวงขุนน้ำนางนอน ต่างกันหม่องใด ปากถ้ำหลวงนี่ ทั้งใหญ่ทั้งสูง สูงเกือบส่ำเฮือนชั้นหนึ่งพุ้นน่ะ โอ้อา เข้าไปย่างเดินเอารถ 10 ล้อไปจอดก็ได้ แต่ว่าปากถ้ำตัวนี้มันบ่ได้เป็นถ้ำธรรมดา มันบ่ได้เป็นถ้ำที่เป็นแหล่งท่องเที่ยว ปกติแล้วเขาก็บ่เอิ้นถ้ำ เขาบ่ฮู้ว่ามันมีถ้ำอยู่นี่ซ้ำดอก แต่ว่านักสำรวจหาแร่เงินแร่คำแร่หยังต่างๆ เขาหักฮู้ดอก พากันเข้าไปสำรวจ เพื่อจะไปซอกเอาคำออกมาขาย ทองคำออกมาขาย เห็นฮูอยู่บ่อนใดแล้วก็แม่นมุดแม่นซอดเข้าไป มุดไปฮอด โอ้ย คันแม่นข้อยก็บ่กล้าเข้าไปดอก ม่อนฮูเข้าไป 100 กว่าเมตร ปะโถ เฮาก็บ่ฮู้ทางด้านหน้ามันสิเป็นโพรงบ่เป็นโพรง เขาก็ยังกล้าเข้าไปสำรวจ เนี่ย เพื่อเงินเพื่อคำ เพื่อการอยู่รอดของครอบครัว เพื่อชีวิตที่ดีขึ้น เขาจำเป็นต้องได้ไป ในเมื่อเขาไปแล้ว ความจริงเขาก็เข้าออกตามปกติได้อยู่ แต่ฤดูฝน น้ำตกอยู่ภูพี้ไหลลงฮู ไหลลงฮู ม่อนออกมาบ่ได้เด้ คันสิเอาหัวม่อนมุดออกมาคือเก่า น้ำไหลมาเต็มหัว หายใจบ่ได้ ดับซั่นหวา หนีออกมาได้สามคนเนาะ เบิ่งแต่คลิปพวกเจ้าเห็นว่ามันทุรกันดารจั่งใด ก็เป็นตาน่าสงสาร ทั้งกู้ภัยลาว กู้ภัยไทย เจอสภาพแบบนี้ บอกว่ามันบ่แม่นถ้ำ มันคือฮู เอาข้อยกลับบ้านแน่ว่าซั่น แต่อันนี้เขาเจ้าก็เว้าลิ้นแหละ เว้าเพื่อสร้างให้จิตใจตนเองมีกำลังสู้ต่อ ท่านผู้ชม FC แฟนคลับ แต่ว่าก็บ่ย้าน ปัจจุบันนี้ทีมเสริมนี่มามีคนไทยอีกสองคน ซึ่งเป็นหัวกะทิระดับชาติเด้ แล้วก็มีฝรั่งมาอีกคนหนึ่ง ก็คาดว่ามันน่าจะบ่ถึงขั้นจะเชิญนักกู้ภัยจากจีน คันถ้ากรณีมาทีมที่สองยังแก้ไข หาวิธีบ่ได้ ก็อาจจะถึงทีมกู้ภัยจากจีน แต่ว่าปัจจุบันนี้ก็แบ่งเป็นสองทีมแล้วแหละ กู้ภัยไทยลาวอีกกลุ่มหนึ่งก็ส่งนักประดาน้ำลงไป อีกกลุ่มหนึ่งก็ขึ้นไปทางด้านบน ได้ยินข่าวๆ ว่าไปเจอปล่องอุโมงค์ ปล่องฮูอากาศ เขาเจ้าว่าอาจจะสามารถทะลุไปได้ คันเขาสำรวจแน่ชัดแล้วก็จะลงไป ใช้ปล่องนั่นลงไป อาจจะสื่อสารหาคนทางด้านในได้ อาจจะส่งข้าวส่งน้ำทางนั้นได้ ท่านผู้ชมเนาะ เอา สำหรับคลิปนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ ให้ FC แฟนคลับทีดาลาว FC บ้านศรีวิไล กดไลค์กดแชร์ เพื่อส่งกำลังแฮงใจไปให้กู้ภัยไทยลาว เพื่อขอวิงวอนส่งไปให้ผู้ที่ติดอยู่ในถ้ำ 7 คน 6 วัน ให้อยู่รอดปลอดภัย มีชีวิตรอท่าการกู้ภัยครั้งนี้ด้วย สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี